พี่น้องคะ พอดีสาวน้ำยืนขับรถผ่านมา มาเห็นต้นหมากลำไยอยู่ข้างทาง อยู่ในบ้านของคุณแม่เพิ่น เพิ่นเฮ็ดไว้นี่ค่ะ สะดุดตาหม่องนี่ วิธีการขายนะคะ แม่ เฮ็ดจั่งใดซั่น ช่วงโควิดเนาะ ช่วงโควิด เฮ็ดจั่งสิตั๋ว แม่เพิ่นติดไว้โลละ 30 บาท ว่าซั่น ห้อยอ่อนต้อนไว้ สาวน้ำยืนนึกว่าแต่ห้ามลักนั่นนะ แนมเห็นแล้ว โอ้ย เพิ่นขายตัวนั้น มันบ่ทันได้ สวัสดีค่ะ คุณแม่คะ จ้า สวัสดีค่ะ จ้า จ้า คุณแม่หยังคะ อันยายวันดีจ้า คุณยายวันดีเนาะ จ้า อันคุณยายคือเฮ็ดแบบนี้ นี่ คือห้อยไว้แบบนั้นน่ะ โอ้ กะอัน หาคนผ่านไปผ่านมาเพิ่นก็สิสะดุดตาตั๋ว อ๋อ ผมเห็นผมยังสะดุด สะดุดตา วิธีการขายช่วงโควิดเนาะค่ะ จ้า ยายเนาะ จ้า จ้า นี่ ดกหลายพี่น้อง ลำไย อันลำไยต้นนี้อายุประมาณจักปี จักปีล่ะคะยาย โอ้ย มันสิจักปีแล้วเนาะ ค่ะ ยายก็ลืมหมดแล้ว ค่ะ มันฮู้ก็อันปีแรกเด้นี่ อ๋อ ปี ค่ะ ปีอัน บ่ ปีแรกอีหลีนั่น สองสามเป้าเพิ่น ค่ะ เป็นน่ะ ค่ะ อันหักเอาเนี่ยผู้สูงๆ น่ะ อันมันสิเกิน แม่ จำนวน มันบ่ เด้อค่ะ ได้นี่คักเนาะ เอา 100 เด้อค่ะยาย จ้า โอ้ย มันก็ หักเกินนั่นแถมเด้อค่ะ มันบ่ทันได้อันนี้คัก สาวน้ำยืนสะดุดป้ายพี่น้อง คืออยู่ข้างฮั้วเนาะ แล้วต้นลำไยเพิ่นนี่มันออกมานอกฮั้วบ้านเลยเด้นี่ อยู่ข้างทางพี่น้อง นี่ยายเราก็เขียนไว้เลย โลละ 30 บาทว่าซั่น ตอนแรกว่าห้ามลักเด้ตอนแรก นึกว่าจะห้ามลักเด้ เดี๋ยวนี้ จังซั่นมันอยู่สูงเนาะ นู่น มันพอดีน้ำประปา ฟังพุ่น ฟังพุ่น ประปาเพิ่นแตกนี่ ฟังพุ่น มันละซุ่มตอน ฟังพุ่นหน่วยใหญ่อีก ยื้อเอาทั้ง จ้ะ จ้ะ โอ้ เนาะนี่ พนักงานหา จ้า ร้านก็ หน่วยใหญ่เนื้อหนาบ่ เอามาเบิ่งเบิ่ง เอากินโชว์เนี่ยก็ได้คุณพชระ มันก็บ่ทันได้อันนี้ดอก โอเคอยู่ มันบ่มีสารหยัง มันแบบว่ามันปลอดสารนั่นล่ะเนาะ ค่ะยาย ให้ใหญ่สะดุด อันนี้มันก็บ่อันนี้ดอก มีแต่ต้นค่ะยาย คือบ่ปลูกหลายๆ นะคะ เขียน เอ้า ป้ายหล่น เอาขึ้นมาห้อยใหม่ เออ บ่เป็นหยัง เอาขึ้นมาห้อยใหม่ได้เร็ว ดกได้พี่น้องเอ้ย พุ้นน่ะ ดกได้นี่ ขายกันสดๆ เก็บกันสดๆ สะดุดป้ายข้างทางก็เลยว่า ใส่เบิ่ง จอดรถไปเบิ่ง เบิ่งละว่าซั่น เพิ่นก็ตาดีเนาะ เพิ่นห้อยป้ายทั้งนั้น เข้าท่าค่ะ กระดาษ มันเป็นแต่กระดาษ กระดาษหยังเนาะ ว่าห้าม อัน ว่าแม่นห้ามเก็บ เออ ห้ามลักจังซั่นนะ ที่ไหนได้ว่าโลละ 30 บาท เดี๋ยว เจ้านี่ได้หลายโลเด้ เจ้านี่ เจ้านี่ได้หลายกิโลเด้ เจ้าได้หลายกิโลเด้ เจ้านี่ เอาไปห้อยไว้ให้แม่เพิ่น อันหมากลำไยก็โพดโพดพี่น้อง ออกมาเป็นตะข้างนอกฮั้วแหม แซ่บอยู่ แซ่บอยู่เนาะ เออ แล้วออกมาเป็นตะข้างนอกฮั้วเนาะ แม่น ทางในน่ะบ่ค่อยเป็น มันอยากโซ่บ่วะ ฟังทั้งพุ่นก็บ่เป็นเด้ เพิ่นอยากมาเป็นตะข้างนอกพี้เด้ เออ อยากโซ่ มักโซ่เนาะ สิแม่นหมากลำไยผู้สาวนะ อยากโซ่แน่บ่จัก เออเนาะ เบิ่งหันย่างมาแต่ไสล่ะคะยาย ไปนา โอ้ย ยายดำนาอยู่หั่น เอ้า พู้นน่ะ เอา 100 ได้แม่เด้อ ดำนาอยู่หั่น โอ้ย มันเกินแล้วเด้นี่ค่ะ พอแล้ว พอแล้ว บ่ซ้ำ พอแล้ว ไปแม่ไป บ่ต้องสั่ง กะเอาโลดค่ะซั่น กะเอาโลดเนาะ ได้บ่คะ พอแล้ว พอแล้วค่ะ อ่ะ เอา ซื้อซ้ำนั่นล่ะว่าซั่น ซื้ออีกจ้ะ กะเอาโลด บ่ต้องสั่งดอกค่ะ แล้วแต่ยายสิให้ อ่ะ เออ อ่ะ เอาซื้อนำ 100 แล้วแต่เพิ่นสิให้ จ้ะ หักเอาแน่ทั้งเทิงน่ะ เอาอีกแน่จักเป้า ยังสิให้หักเอาอีก เอาอีกแน่จักเป้าน่ะ แม่น นี่ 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 แถวนู้น เออ ไปเอาติล่ะเจ้า ยังสิให้เอาอีกอยู่ เอามาใส่ โอ้ย ให้หลายขนาดเลยพี่น้อง บ่สั่งโลเลยนะคะ ถ่ายคลิปไปนำ อยู่บ้านหยังนี่ นาดูนน้อยจ้ะ บ้านนาดูนน้อยเนาะค่ะ แม่น บ้านนาดูนน้อย นาดูนน้อย หมู่ 16 จ้ะ ค่ะ พอแล้วเด้อพี่ อ่ะ พอแล้ว จ้ะ อ่ะ หลายหมู่ปานนั้นบ่ ค่ะ หมู่ 16 หมู่ 16 ตำบล ตำบลขาม ขาม จ้ะ จ้ะ ตำบลขาม มัน 26 27 หมู่บ้านตัว อันพอแล้วเด้อพี่เอ้ย ไปเอาของยายเพิ่นหลายๆ อันซื้อ 100 เอา เขาเจ้า เอาจนหาบเซ่ เขาเจ้า มียาเนาะ บ่ กินแล้วมันสิบ่ ธรรมชาติ ปลูก บ่มีฉีดยาจักเทื่อหรอก บ่เป็นหยัง บ่ฮ้อนใน เขาเอิ้นบ่ฮ้อนใน อัน กายออกกายเข้าก็ปิดกินจังซี่นะ ยายก็ได้ ค่ะ ตั้งก็เป็นจักกี่สิบต้นแหละเนาะแม่เนาะ ไม่ทน ก็ปลูกไว้ต้นเดียว มันอัน ยายฟันมันออกแบบว่ามันอันออกมาใส่ทางนะ โอ้ ยังฟันออกอีกบ่คะนี่ แม่น ทั้งนั้นฟันออกอยู่ ปานนั้นเพิ่นยังเป็นดกค่ะ ได้ราดสารอีหยังอยู่บ่คะ ว้า ยาย โอ้ ปลูกไว้จังซี่ อันกะ ตามธรรมชาติเลย กวาดใบไม้กบเข้าไป ต้องราดสารเนาะ ต้องราดสารเด้ จริงๆ เขาจังสิดกปานนี้ แม่น บ่ได้หยัง แต่นี่ดก ดกโดยธรรมชาติพี่น้อง แม่น แล้วอย่าลืมนะคะ นี่บ้านนาดุนน้อยเด้อค่ะเด้อ จ้ะ ผ่านไปผ่านมานี่ค่ะ นี่พี่น้องแถวขามใหญ่นะคะ เบิ่งก่อนนี่เด้อ อีกสักสามสี่มื้อจะมาเบิ่งใหม่ พี่น้องแถวขามใหญ่นะคะ บ่เบิ่งหรอ นี่ เพิ่นเขียนติดต้นไว้เลยค่ะ โลละ 30 บาทว่าซั่น ผู้ใดก็อัน เขาจะสิมันบ่มีสาร สาวน้ำเยินเห็นสาวน้ำเยินก็บอก จอดรถเบิ่งว่าซั่น เดี๋ยวแทบบ่ซื้อบ่ทันของกินน่ะ อ้าวจ้ะ มันก็หวานอยู่ มันบ่อันนี้ แซ่บอยู่ค่ะ แซ่บอยู่ค่ะ ยาย แซ่บอยู่ ไป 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 แม่ แม่ ฮะ ได้ละเงิน แม่นค่ะ จ้ะ จ้ะ โอ้ย มาเอาซะแม่ เสมอกันดีปานใด ต้นนี้อยู่ ค่ะ แม่น แม่น มันบ่อัน มันบ่เสมอปานใด จ้ะ เดี๋ยวเอาเงินให้ครับ นี่ล่ะ ออนซอนหมากลำไยนำเพิ่นซื่อๆ ล่ะกะอุดหนุนเพิ่น อุดหนุนกันไปพี่น้องเอ้ย ช่วงโควิดนี่ขายแบบนี้เด้อค่ะเด้อ ก็ได้ค่ะ มีหยังขายก็เอาออกมาขายหน้าบ้านนี่แหละเนาะยายเนาะ อันนี้บ่ทันเอาลงจากต้นเด้อพี่น้อง ขายทั้งต้น ยายเราเฮ็ดดีขนาด ห้อยกระดาษไว้เลยค่ะ ทั้งต้นเลย เพราะว่าเขาออกมาทางนอกฮั้วเด้พี่น้อง อยู่ข้างทางเลยค่ะนี่เนี่ย เขาออกนอกฮั้วก็โชว์คนขนาดเนาะเพิ่นเนาะ โอ้ย ดกเป็นดก ดกเป็นดกพี่น้องเอ้ย ค่ะ ผู้ใดผ่านเส้นนี้เด้อค่ะเด้อ บ้านนาดุนน้อยนี่ค่ะ ขามใหญ่ อุดหนุนคุณยายนะคะ ชื่อคุณยายหยังก่อคะ ยายวันดีนะคะ นี่ ขอบคุณหลายๆ ค่ะ เทิงแจกเทิงแถม ขอบคุณค่ะ ขอบคุณค่ะ จ่ายสดงดเชื่อ ขอบคุณค่ะ